มี 48 พระคาถา บัดนี้อวสานสุดสิ้น นครกันบ้านคำ สญชัยนำลูกน้องไปเข้าเขตเขา เชิญเอาองค์แจ่มเจ้าเข้าขึ้นสู่นครหลวง ประชาชนทั้งปวงม่วนยินดินสะท้าน พระผู้บานศึกมาแล้ว ประชาชนซอยซื่น เสียงบังเลี้ยงคึกคืน ดินฟ้าสั่นสะเทือน องค์พระเวทแจ่มเจ้า กับทั้งเหล่าพลหาญ มีสำราญเกษมสุข ทุกคนเสมอหน้า เป็นเวลานานซา เซานอนพักผ่อน องค์พระเวสสันดร สิได้กลับเต้าบ้านคืนห้อง แห่งสถาน ก่อนสิกลับเต้าบ้าน พระองค์สั่งลาดอย ตลอดเดียรัจฉาน สัตว์ป่าหนาแนวไม้ ลาหมู่ไพร่พงกวาง กวางฟ้านละองค์มัง เฮาขอสั่งพวกเจ้า สิกลับบ้านแห่งเฮา ขอให้พวกหมู่เจ้ายืนยิ่งสุขี คอยอยู่ดีกินดี ผู้สู่แนวแถวนี้ เว้นจะมีภัยยากหอบหมองใจผู้สุยาน พวกผู้เสือและสา ในดาวรวมเอาทั้งนกเขาและนกเขา อย่าบางลิงกัง เพราะได้ยินเสียงสั่งลา รวมเอาร้อยไม้ จะหนีน้ำเลยไหน เขียนย้อยให้หอมทำทุกสิ่งสัตว์ อยู่ดาวทุ่งพื้นโศกกระสัน ดังสนั่นฟัดเพื่อนเศร้าโศกโกลาหล ขจรบนในไพร่ความโมนาพนาเนื้อนา บ่มีเหลือหรอข้างความหวังละองค์ว่า ดังอกสิแตกมางตายทิ่ม บ่เทียบน้ำองค์พระเวทเกินสั้นซ้ำ เว้าทั่ววงโกฏ เฮาสิไล่ลาโลดภาพเพียงไกลแล้ว ฝูงหมูยูเหี่ยวผู้ถอยห่างขยับปีก กาละเวกคำฮ้อง กาละเวกคำฮ้องดังก้องสนั่นไพร่ ผู้ปรึกษาหมู่ไม้แห่งเหี่ยว บ่เขียวโสด บุญชะโลเลยโกด ห่วงเหงาบ่กินยานนะ ฝูงหมูป่าเก่งป่าข้าวในวัง หูบ่แข็งกะแยงโยกะเดือดร้อน สะอ่อนโอ้บ่ห่วงใจ ขอลาแล้วจึงได้ออกจากวงโกฏ วันสถานะมนที่พระองค์เพียรสร้าง อาจจะไหนหรือสร้างสมเดินคนแดน พากันแขนแย่เท้าเข้าได้ดาวนคร พระองค์ทรงเยี่ยมยอม ขึ้นสู่ไพศาล สองกับนัก ท่านแม่มาที่สีซอย พาเอาคนหน้ากลับบ้านสีที่อยู่ที่ ฟังเสียงอีอีอี ซอผู้อ่านเสียง เดี๋ยวเบิ่งมากมากอย่าง ขึ้นใหญ่สะดุดี ยิ่งสิทธิลาองค์ละมังองค์ทยานเทน เห็นทั่วแต่คนแสนล้านตามทางนกยาง เสียงเอือเสียงปึ้งป้างปูดเอา ปานฟ้าสิรวมฝนแตกจนโจร นาพลฟ้าพนาจรกับนครสีพี หลั่งไหลปานน้ำบ้านอยู่ตามแถวนั้น ได้พากันมาเบิ่งเสียงละเมิดละเลิดเถิดเทิง เสียงกลองกองกองมงมงกองนะ กองใหญ่กระพุ้นลำลำมานาตีสามเถิดเทิงดังเทิง จากเสียงงิ้วเสียงเกิงเมาสุรา อย่าปินเสียงสนั่นปัดกองนะ ดินกว้างบ้านไป เสียงเทียนไทย ระนาดมีมโหรี เสียงนี้นั้น คือกระเทือนแผ่นดินไหวเวียน เกือบน้ำดินน้ำหญ้า เมาสุราอ่อนแรง พวกขายอกยอก ขาแยงแยง เส้นมาล่องส่องแสง ตีนมาล่องย่องแยง เมาเหล้าเต้าลม พูดถูกโลดถูกโลดลมนะ ผมปาหนังขากันดี คือดังดินตอนทิพย์ เกียรติผู้ทลายมาร พัดกลางทัพ กำลังตั้งกลางเต็นท์เป็นยามยาม สุขสำราญฮอดเจ้าจอมเฒ่า อยู่ ก้องสนั่นปานสวรรค์สิม้าง ถางฟ้าสิลัดลง พระองค์กะผู้บ้านถึงเขตนครหลวง พวกประชาชนลับขับถนนคนจร มองดูองค์อินทร์เจ้าสันดรพญาเวส นาฏฤเนศนาฏรามาพี่น้องนั่งเคียง เข้าสู่กรมขวงเขตบริลม แสนอุดมเกษมสุขทุกคนประนมนิ้ว เบิ่งธงทิวประดับไว้ตามถนนเป็นยานยาน พระเวสสุวรรณสุมประดับไว้อย่างสวย คนมีกรลำย้วยขับแห่ไปตามหลัง เข้าไปในหอปางราชมณเฑียรแก้ว บัดนี้ถึงเมืองแล้วเกษมสันติทุกอย่าง พระเวสทรงสืบสานตามเก่าดังเดิม ฝนเงินทองก็เริ่มตกสู่สีพี มีประมาณเพียงขาดระดับดาเต็มพื้นนะ ทุกๆ แนวมีขึ้นอัศจรรย์อย่างใหญ่ รถทางก็ขึ้นไปคือดำมาด้านหลัง สร้างทางไปตั้งแต่ข้างปางก่อนได้กลับมา เป็นขวัญใจพระรา ชื่อว่านาคินสร้าง เวสสันดรทรงสร้างของนครทุ่งไพร บ่มีความเดือดร้อนประการแท้ แต่สิ่งใดสิ้นพระชนม์แล้วจึงได้ขึ้นสู่เมืองสวรรค์ เฮาวิมานหอสูง หาพานดาวขาวแจ้ง แสดงมาแต่เพียงยอดนครกันบ้านยอด ถอดคาถาตลอดเที่ยง บ่มีของเรียงเล่า บ่อนใดบ่เป็นเกล้า เสียงของมวลมนต์สนอ ทั้งคำกลอนบ่ไพเราะ กระจงอภัยเอาไว้ มีคาถาออกให้ 48 บ่อน เอาละเนาะ ศรัทธา บ่อนใดโสกะโปกเปื้อนอภัยให้ ผู้ว่าก่อนนั่นละนา ศรัทธาโยมเอ้ยเนาะ จบบริบูรณ์ เอวังก็มีด้วยประการฉะนี้ โอ้ย เมีย เมียแล้ว โอ้ย นั่งทานเยอะเลย ครับพี่น้องครับ มื้อนี้การเทศน์มหาชาตินะครับ ทั้งหมด 13 กัณฑ์ก็จบไปเรียบร้อยนะครับ มื้อนี้ก็ที่เพิ่งจะเทศน์ลงไปบางหันก็คือพระอาจารย์นิวัฒน์ ธรรมทินโนนะครับ เพิ่นก็เสียงดีนะพี่น้องเนาะ ครับ นิมนต์พระเดชพระคุณหลวงพ่อทุกรูปเด้อ เก็บของก่อน เก็บของก่อน กลับมาได้ไหม เดี๋ยวเดี๋ยว โอ้ย เมียแล้ว เก็บของก่อน เก็บของก่อน อาจารย์ว่ามี ขนมไหม ไปให้ เดี๋ยวถามก่อนเด้อ ตีอีกนะ ตีอีกนะ มันยังสามเดือน บ่ได้ยินมา ทานเพียงวันละสองแก้ว การเทศน์ลังคุเรศมหาชาติก็จบลงไป มาในวันมาที่เทศน์ เอาไว้ที่ว่า ง่ายๆ เลย ทำบุญอะไรก็ง่าย ทำมาแบบนี้เลย จะมาขอโทษทำไมออกไป นิมนต์พระคุณเจ้าสององค์อยู่ข้างล่างนะ นิมนต์เป็นพระได้ไหม เจ้าถวายของ เอาควายไปประทาน เก็บคำหมากจักหน่อยก่อน